여러분 혹시 이런 경험 있나요? 시작하기 전엔 망설임이 가득한 순간 말이죠. 영국 시인 윌리엄 머레이는 이렇게 말했습니다. 결심하기 전에는 늘 망설임이 따른다. 하지만 무엇이든 할 수 있거나 꿈꿀 수 있다면 지금 당장 시작하라. 대담한 행동 속에는 천재성과 힘, 그리고 마법 같은 변화가 숨어 있다. 행동은 불가능을 가능으로 바꾸는 마법 같은 힘을 가지고 있습니다. 결심만 하지 말고 대담하게 시작해보세요. 오늘 여러분이 가진 작은 결심 하나가 내일의 놀라운 변화를 불러올 수 있습니다. 구독과 좋아요는 인생을 바꿉니다.